ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว เสียงภายในวัดต่างๆ ตี้ตางครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ญาติโยมสาธุชน ตี้ได้มาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาสาธุชนตี้ได้เข้ามาแล้ว ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ ของต้าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง กำอู้กำจ๋า ภาษากำเมือง มาเตสน์เตสนา มาอู้มาจ๋ากับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ปากั๋นวันนี้ อากาศอึมครึมอยู่เน่อ ครึ้มฟ้าครึ้มฝนอยู่ ฝนฟ้าก่ำลังอยู่ เปิ้นฮ้องอยู่ในระหว่างห้วงต๊องฟ้าต๊องฝนอยู่ ก่ำลังเดือน 11 เดือน 12 เดือน 11 น้ำนอง เดือน 12 น้ำจะท่วมอยู่ แทบเดมาก่อนละ โดยเฉพาะสถานก๋ารณ์น้ำท่วมตางภาคเหนือเฮา ลามไปเถิงภาคกลาง ภาคใต้ ก่ำลังคลี่คลายลงไปพ่องละ เนื่องจากฟ้าฝนก็หยุดไปพ่อง แต่ถ้าตกลงมาก็ยังจะมีอยู่เน่อ ดังนั้นขอส่งก๋ำลังใจ๋ไปหื้อญาติโยมศรัทธา บ่ว่าจะเป๋นตางภาคเหนือเฮาก็ดี ภาคใดๆ ก็ต๋าม ตี้ได้รับผลกระทบจากภาวะภัยธรรมชาติน้ำท่วม ตลอดจ๋นครูบาอาจ๋ารย์ วัดวาอารามต่างๆ ตี้ได้รับผลกระทบ ก็ขอส่งก๋ำลังใจ๋หื้อ เป๋นก๋ำลังใจ๋ทุกท่านร่วมกั๋นฝ่าฟันปัญหานี้ไป อันนี้แหละญาติโยมตังหลาย ถ้าเฮาผ่อเป๋นธรรมะอย่างตี้ครูบาอาจ๋ารย์เปิ้นได้กล่าวไว้ น้ำ ถ้าปรับตั๋วน้ำ น้ำกำหื้อหายฮ้อน คลายฮ้อนก็ได้ สร้างความเสียหายก็ได้ ตี้สำคัญแหมนึ่ง น้ำมีความเสมอภาค เวลาจะท่วม ท่วมหมด บ่าลับล้านกำใบใผ วัดก็ท่วม สถานีตำรวจก็ท่วม บ้านจองเศรษฐีก็ท่วม บ้านยาจกก็ท่วม เนี่ย ถ้าเฮามาเป๋นธรรมะ ก็คือก๋านอยู่ ก๋านปฏิบัติต๋น ปฏิบัติตั๋ว มีความเสมอต้น เสมอป๋าย เสมอภาค บ่ฮักคนนั้น จังคนนี้นะ เอาน้ำมาเป๋นตั๋วอย่างก็ได้ ก็สถานการณ์เริ่มคลี่คลายลง แต่ว่าความลำบากของปี้น้องสาธุชนญาติโยมตี้ได้รับผลกระทบ ก็ยังบ่ลายลงนักเน่อ ต้องมาทำความสะอาด ทรัพย์สิ่งของตี้ได้รับผลกระทบก็เสียหาย วัดวาอารามก็เช่นเดียวกั๋น ตุ๊เจ้าพระเณรญาติโยมศรัทธาก็ต้องมาจ้วยกั๋นทำความสะอาด ล้างเผี้ยวกวาดสะปะสะปันก็เหนื่อยอยู่ แต่จะใดก็ต๋าม มันก็ก้อยๆ ฝ่าฟันไป ต๋อนนี้ตางภาคเหนือเฮาก็เริ่มมีฝนอยู่ บางวันก็หนัก อย่างวันก่อนนี่หนัก น้ำปิงก็เริ่มขึ้นๆ ลงๆ เน่อ ก็ดูแลกั๋นไปเนาะ ส่วนต้านตี้อยู่ใก้น้ำใก้เขา ตางราชก๋านเปิ้นก็ประกาศเตือนเปื้อความปลอดภัย ก็ยกสิ่งของตี้มีก้าไว้ตี้สูงไว้ก่อน จะไปฟั่งเอาลงเตื้อ ปู๊น ป๊นลอยกระทงก่อน แล้วเดี๋ยวยี่ก่อนเน่อ ก้อยเอาลง เถิงจะปลอดภัย ก็ด้วยความเป๋นห่วงจากรายก๋านจากตุ๊ลุงในวังเนาะ ก็วันนี้มาปบมาปะกั๋น เข้ารายก๋านอาจจะล่าจ๊าไปหน้อยนึ่ง ก็เวลามันโวยอย่างตี้ได้บอกไป ก็บ่โวย เปิ้นก็ไปของเปิ้นต๋ามนั้นน่ะ แต่ว่าภาระหน้าตี้ภารกิจต่างๆ มันมี บางเตื้อก็หลังจากทำวัตรสวดมนต์ก็ต้องไปกวาดหั้นเผี้ยวนี่ ตรวจตราความเรียบร้อยก่อน พอมาเข้ารายก๋านอาจจะล่าจ๊า ต้องขอสูมาอภัยตวย ก็ต้อนรับทุกท่านเน่อ ตี้เข้ามาชม เข้ามาเป๋นก๋ำลังใจ๋ ตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็ก่ำลังไล่กั๋นเข้ามา ใผว่า เออ ตุ๊ลุงถ้ำมาแล้วก้า หั้นนะ มาอยู่ มาช้าดีกว่าไม่มา เจริญปอนต้อนรับเน่อ โยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนต้อนรับโยมปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนต้อนรับโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ กราบไหว้สาเจ้าสาธุ เจริญปอนยายเพลิน เปื้อนเกษตรเน่อ ก่ำลังเข้ามา เจริญปอนปี้หนานอีโสม เตปิน ปี้หนานอีโสม เจ็ดสี เข้ามาแล้ว แล้วก็มีใผแหม ตึกปี้หนานอีโสมอยู่ อันโทรศัพท์นี่นะ ถ้าไปกดเขาก็แร็ป มันแบ้งเด้งไป ก็เดี๋ยวตุ๊ลุงจะไปตั๊กตายต่อเนาะ เปื้อบ่หื้อเสียเวลา ต๋อนนี้ไปละ 20 นาที เหลือเวลาแถมน้อยเดียวจะหมดแหมะ ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมา ผูกตี้ 5 จบปริปุณณังไปแล้ว วันนี้ขึ้นสู่ผูกถ้วนตี้ 6 นะ ในต๋อนตี้แล้ว ลำดับลำดามาเถิงฤๅษี บ่ใจ้ฤๅษี สูมาเต๊อะ สิงห์ราชสีห์ หรือสิงโต ตี้เจ้าสุญโญไปอุตริไปเสพเมถุนเปิ้น ก็ปรากฏว่ามีต๊องขึ้นมา แล้วก็เกิดออกมาไปอยู่ เอาไปฝากไว้กับป้อฤๅษีนะ เรื่องราวสุวรรณพรหมมาจะเป๋นจาใด ขอสูมาเน่อ ติดต๋ามฟังกั๋นต่อไปในผูกตี้ 6 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะยาตะกานัญจะ สังฆะโหติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊าจุคนคน สร้างกุศลบ่ขาด ใส่ข้าวปิณฑบาตยอตาน ศีลเจื้องขันธ์ห้าแปด ได้กดแขวดฮักษา ปากั๋นมาพร้อมอยู่ถ้าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ จักไขบอกกล่าวหื้อฮู้ข่าวกองดี อันพระมุนีตี้ไว้หากเตสนาไว้ เป๋นตราว่าคนเกิดมาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แก่เจ้าศีลใสวิเศษ อันสละกิเลสตัณหา เป๋นบุญนาแต่เล่า ได้เป๋นห่อข้าวเจียงจิน นำไปกิ๋นไปนา บ่ต่ำจ๊าเครื่องขี ยามเมื่อยามต๋ายหลีกลาพราก จักเปะปาป๊นจากอบาย อบายหรือคนญิงจายถ้วนหน้า มีผญากล้าหันใส เต้ามีใจ๋อ่วงข้อง แก่ญาติปี้น้องวงศา อันเขาเครื่องกาเอาไหม้ เจ็บป่วยไข้หนาวใน ถูกโผยภัยหลายหลาก กรรมวิบากต่อจน ได้ทารุณหลายแหล่ ควรมีใจ๋แผ่คุณนา บ่วางลาตุ้มตอด สังกะหารอดเจือจุน จ้วยเกื้อหนุนเตื่อมก้ำ หื้อได้ล่วงล้ำตางผ่าน ได้เจยบานป๊นจากตางตุ๊กข์ยากเครื่องกา แถมประก๋านนึ่งนากล่าวไว้ หันคนขี้ไร้มาขอ บ่ควรด่าตอจานี้ ของเฮามีมากน้อย ควรยื่นปล่อยปันไป เข้าของได้นั้นใส่ กั๋นมี กั๋นว่ามี ว่ากั๋นว่าบ่มีไว้กับเฮา ควรบอกเขาหื้อฮู้ จ๋ากล่าวอู้ต๋ามมี เป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งใส่ คนบ้านใก้เฮือนเคียง เกหาเรียงกั๋นอยู่ เป๋นหมวดหมู่เรียงราย ตังญิงจายใหญ่น้อย ก็ควรใฝ่หอยคะนิงใน ก๋านงานใดมวลหมู่ หากเขามีอยู่นั้นใส่ ควรจ้วยได้นานำ บ่รอราเนิ่นจ๊า ควรตั้งหน้าจ้วยเขา ก๋านหนักเบามากน้อย โดยใจ๋จื้นจ้อยยินดี ยามเฮามีไปนา บ่ต่ำจ๊าสามานได้ เจยบานค่ำเจ้า คนหนุ่มเฒ่าหุมหา อันจักปาป๊นจากตางตุ๊กข์ยากไปลุนแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ไขบอกเล่าขีญา บทหลังมาไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อะนัง อย่าถอย ส่วนว่าเจ้าหน่อน้อยสีหกุมาร อยู่ดงด่านป่าไม้ กันลาป้อไท้ละเส เข้าดงรีดานเถื่อน บ่มีเปื้อนติดต๋าม ก้อยงมสวามไต่เต้า บุญป่าเศร้าตังวัน ลางเตื้อหันสัตว์ฮ้าย เตียวต้องพ่ายไปมา เขาบ่หิงสากล้าหยาบ บ่กั้นกราบราวี เจ้าบุญมีสีหกุมาร ป้อแม่ขาดใจ๋ สีหกุมารดันดงดานป่าไม้ 15 วันไขว้เติงตาน ก็ผายผันไปสู่ยังตี้อยู่ ยักขาก็มีหั้นแลนา กิระดังจักฮู้มานี้ไส้ ยังมีนางนาไทยยักขา มีรูปโสภาบ่ไร้ อายุได้ 16 ปี๋ จื้อนางมุขขีน้อยนาถ ป้อแม่ขาดใจ๋ต๋าย 2 ปี๋ป๋ายขวบเข้า อยู่ป่าเศร้าต๋นเดียว กั๋นเจ้าสีหะเตียวมาฮอด ก็มาหันใส่นางน้อยยอด มุขขีปิญามีบ่น้อย จึงกล่าวถ้อยจะถาม ว่าดูราหญิงรามหนุ่มเนา บ้านแห่งเจ้ามีไหน จื้อนามใดจุ่งกล่าว หื้อฮู้ข่าวต๋ามมี นางมุขขีน้อยนาถก็โอกาสไขปัน ด้วยปิญาบัณฑ์ฮักขอด แต่เก๊ารอดสุดปาย อันว่าสองบุญผายนั้นไส้ จาติก่อนได้เป๋นกู้ เกยได้อยู่ฮ่วมกั๋น ปิญาบัณฑ์บ่น้อย จึงเอาเป๋นกู้ฮ้อยผัวเมีย บ่นานเสียอันได้ขวบปี๋ไขว้เป๋นหมาย นางบุญผายหน่อเนา ก็ผาสุดลูกเต้าจายเดียว รูปโฉมเฉลียวองอาจ บ่มีพยาธิมาแฝง ตากายาแข็งไร้แล สองป้อแม่เจยจม ปั๋นกิ๋นนมและป้อนข้าว อาบน้ำเล้าเอานอน ต่างอาวรณ์ลูกน้อย แล้วใส่จื้อซอยนานา ว่าวรกิตติกาหน่อเนา ว่าอั้นก็มีหั้นแลนา อันว่านางมุขขีผู้เป๋นแม่กำหลายแลเติงตัน เปียตี้ผันจ้องหอยก็กลาดกล้อยต๋ายไป ละสายใจ๋ลูกเต้า ไห้ฮ้องเล่าขี้ขม อยากกิ๋นนมข้าวน้ำ ต๋าป้อจ้ำบวมแดง ป้อจอมแปงนั้นเล่าก็อุ้มเจ้าไปมา ไขขีญากล่าวถ้อยกับลูกน้อย ใส่ใจ๋ว่าแม่นแม่เต้าต๋ายไปละพราก ป้อตุ๊กข์ยากอนาถา จักอดสาเลี้ยงเจ้า อย่าโศกเศร้าโศกี ลูกไม่มีหลายแล เต๋มต๋ามจุแง่ดงนา จักหา จักหามาหื้อกิ๋นเป๋นอาจิณ กึ๊ดฮอดบ่ละตอดลูกไทยแลนา ตะโต ปะลัง แต่นั้นไปไปนา บ่เนินจ๊านำนา เจ้าปิตานั้นเล่า กำก่อนเก่าเดิมอ่อน ได้มาหล่อนตอบสาย เป๋นเปียตี้ฮ้ายกับต๋น ตุ๊กข์ ทารุณลำบาก ใก้จักพรากใจ๋ต๋าย ป้อบุญผายนั้นเล่า อาลัยลูกเต้านำนา จึงเอาธนูมาวางไว้ตี้บนหน้าอกเจ้าหน่อไทยวรกิตติกา แล้วลวดมรณา กล้าพรากต๋ายละจากลูกต๋น ก๋างไพศาลป่ากว้าง อันเป๋นป่าจ๊างเสือหมีก็มีแลนา ตันตาในกาละนั้นไส้ ยังมีพรานใหญ่ดงนา มีเกหาตั้งอยู่หิมแก้วกูกิเลน ลูกสาวมี ลูกญิงมีเป๋นสาว ก๋ายาขาวบ่ไร้ จัดนับได้ดีหลี เจ็ดคนมีถ้วนนา ผู้เป๋นลูกหล้านั้นนา จื้อว่าสูสาหน่อหล้า งามบ่เศร้าถ้วนทีกว่าหมู่ปี้ตังหลาย กิริยาผายอ่อนน้อม ฮู้กลมกล่อมวันตา ยังมีวันนึ่งนา พรานเฒ่าเข้าป่าเศร้าดงนา เปื้อแสวงหาเนื้อเถื่อนกว้างละเลือนมีควาย ฟานและทลายเป๋นหมู่กั๋นว่าไปสู่ดงไพร เตียวไต่ไปต๋ามดอย บ่หันฮอยสัตว์ป่า ก้อยดันป่าพายพาน เซาะตังวันพับไขว้ บ่หันสัตว์น้อยใหญ่ตั๋วใด นกดงไพร เกยฮ้องเสียงมีก้องดอยผา วันนี้นาหมดสอยดักเย็นบ่อย ผาป่าจิ่งสอดลาลงห้วย เหวลิงจ้อยบ่หัน เหวลิงจ้อยเลิกป่า มีสายน้ำเย็นใส สายน้ำไหลละลาด หันต้องตาดดินทราย พรานก็ผันผายลงอาบ หื้อสลาบกายา ยามนั้นนาก็มีเสียงสัททะเนียงถี่ถ้อย ดักเปล่งปอยหลายหน ตังดังเสียงคนร้องไห้อยู่บ่ไกลบ่ไกล พรานสงสัยแต๊เล่า จึงไต่เต้าตวยไป ลัดดงไพรคุ้มหญ้า ไปรอดนาผาจันทร์ พรานก็หันเด็กน้อย ไห้ข้าขอเป๋นจายป้อมาต๋ายจิ่มข้า เด็กนั้นอ้างว่ากอดธนู ปุนอินดูหลายแหล่ พรานกึ๊ดแผ่ไปมา ว่าบ่ลางเป๋นยักษ์ขา พรานเพศแถลงเปศมานอน หรือทิพย์พญาธรสอดล่า หรือผีป่าไพรสน กลับเปศต๋นเป๋นเด็กน้อย ให้ข้าคอยไปมา สันใดจาก็แล้ว กูบอกแล้วกลัวต๋าย หากเป๋นเด็กจายแต๊เล่า จักเอาเป๋นลูกเต้าบุญธรรม ลูกกูมีนำหลายหลาก นับแต๊หากเป๋นญิง บ่มีจายปิงสักผู้ ควรนำไปสู่เกหา พรานดงนาผู้เฒ่า คะนิงเล่าหันตาน จิ่งผายผันอุ้มกอด เอามือสอดนำไป ดันดงไพรป่าไม้ ไปหนใต้จอยวอย ข้ามดงดอยป่าใหญ่ ดันเตียวไต่ไพรสน รอดเฮือนต๋นบ่จา ยามจักค่ำลาลงแลง ต๋าวันแดงหย่อนหอย จักลับเหลี่ยมน้อยอยู่คันธร นกแห่กอนเป๋นหมู่ ปากั๋นสู่ฮังต๋น ก็มีวันนั้นแลนา ปุณณติวเส กั๋นลุนรุ่งเจ๊า พรานก็เข้าดงดาน เปื้อหาผักหว่านหน่วยใหม่ มีบ่ไร้ดงดาน คือหมากตันหมากหาด สะหมอฝาดกิ๋นเป๋นยา กล้วยมีหน่าบ่ไร้ สุกเหลืองไขว้จ๋ำเครือ หมากต๋าเสือหลายแหล่ ขนุนแผ่หลายลาม ผักกูดจามยอดอ่อน มีจุบ่อนดงนา พรานหามาบ่ไร้ หื้อลูกไท้ญิงจาย พรานหากคะนิงหมายคำ เจ้าว่าจายหน่อเนาเด็กน้อย ไปฮู้ดอยกำคน อยู่ไพรสนป่ากว้าง อันเป๋นป่าจ๊างเสือหมี ป้อแม่หนีต๋ายจากลาระพรากอยู่เดียวดาย เยียวม่านพรายผีบ้าสัตว์ร้ายล่านานา เตี้ยงจักมากั๋นกาบ หรือสวะไปกิ๋น ต๋ายตกดินฝุ่นหญ้า ใต้ต่ำใต้ต่ำจ๊าทารุณ ร้อยว่าบุญเด็กนี้ แต่ก่อนกี่เดิมอ่อน ได้มาร่อนตอบสายจริง บ่ตกฮ้ายเคืองขี ย้อนบุญมีจ้วยกำ จริงล่วงล้ำตางผ่าน พรานดงดานกึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน จริงใส่น้ำคาน เด็กน้อยว่าเจ้ายอดซอย วรกิตติกาว่าอั้น อันว่าปู่พรานนั้นใส่กึ๊ดใจ๋ใฝ่เป๋นตรา ว่าคนเกิดมาจุโพ เตี้ยงต๋ายมูบหมู่เป๋นผี กูจักหนีต๋ายจากลาละพรากต๋ายไป บ่วันใดไปนา จักเลี้ยวจ๊าต๋ามก๋าน จริงจะขันกล่าวอู้ หื้อลูกมาอยู่พร้อมกั๋น พรานไข่ปันเมียนขาด นางน้อยนาฏญิงราม เจ็ดคนงามมวลหมู่ ก็ปากั๋นมาสู่บ่จ๊า พร้อมอยู่นาปิต๋า ตี้นั้นนา พรานก็จะตอบถ้อย บอกลูกน้อยตังหลายว่า กั๋นป้อต๋ายกล้าพราก สูอย่าละจากน้องต๋น จักเป๋นกุศลไปนา เจ้าลูกหล้าญิงใจ๋ บ่ติได้เตียนขวัญ ว่าป้อนี้พันบุญเกิด มีลูกใจ๋เลิศเหมือนเขา ป้อเถิงเอาเลี้ยงไว้ วันหน้าจักได้เป๋นดี พรานดงรีโอกาส หื้อนางน้อยนาฏตังหลาย เลี้ยงดูใจ๋กำพร้าอันได้จากป่าดงนา กั๋นพรานจ๋าเมี้ยนแล้ว ลูกหน่อแก้วญิงราม ก็ไขกำงามกล่าวถ้อยว่า อันเด็กน้อยผู้นี้ ฮู้แจ้งถี่กั๋นไขว่ ว่ามันบ่ใจ้น้องตั๋ว ข้าตึงบ่เลี้ยงดูมันไว้ หากใผเลี้ยงบ่ได้ปันหมาย ก็ปล่อยมันต๋าย ม้วยม้างบ่หื้อเป๋นก้างขวางคอ นางสบน้องหล้า มีจื้อว่าสูสา ก็ไขจ๋ากล่าวตอบบอกกับป้อของต๋น ว่าป้ออย่ากังวลนำหนา ข้าจักอาสาเลี้ยงน้อง ป้ออย่าได้ข้องเคืองขีแด่เต๊อะตะโต ปะหลังแต่นั้นไปไปหน้าบ่เนินจ๊า เหิงนานพรานดงดานป่ากว้าง กำได้สั่งมาตัน ก็ได้ดับขันธ์กล้าพรากต๋ายละจากลูกต๋น ญิงเจ็ดคนนั้นใส่กั๋นป้อต๋ายละไว้ละหนี เป๋นตุ๊กขีลำบากอดกั้นอยากอาหาร มีก๋านงานในบ้านปากั๋นขี้คร้านหนานำ จักกระตำมากน้อยก็กล่าวถ้อยไขปัน ผิดเถียงกั๋นค่ำเจ๊า หมู่ปี้เก๊าตังหลายก็หนี ตวยใจ๋โสมสู่แล้วไปอยู่กับผัว ละน้องตั๋วหน่อน้อย นำกล่าวถ้อยว่า สูสาอายุ 10 ปี๋มาขวบเข้า อยู่กับหน่อเนา วรกิตติกา เป๋นตุ๊กขาบ่ไร้ อายุได้ 3 ปี๋ เสื้อผ้าก็มี เสื้อผ้ามีปุดขาด ข้าวน้ำขาดแหล่งง่าย แอ่วคงไขว่ขอข้าวตั้งแต่เจ๊าลงแลง ลางเตื้อได้แก๋งข้าวน้ำของกิ๋นพร่ำนานา ตังผาลาลูกไม้ ลางเตื้อได้พริกเกลือ ของกิ๋นเหลือบูดค้างบ่ตันล้างปันมา พ่องใค่จะเอิ้นเป่าหื้อคนเฒ่าๆ ญิงจาย คนตังหลายจาวบ้านว่าเอ้ยขี้คร้าน เมือง เอ้ยขี้คร้านมืองอ มาแอ่วขอเซาะยื้อ ใผอย่าหื้อปันมัน มาขอจุวันบ่ขาด ของต๋ามกาดมีหลาย เปิ้นมีขายเปลือ มันบ่เง้อไปหา พ่องก็มาจุ๊ยหมาเข้าใส่ ตบมือไล่ต๋ามหลัง จาเสียงดังกล่าวถ้อย ว่าอ้ายเด็กน้อยนั้นไส้ บ่ใจ้จากโลกใต้มนุษย์สา เป๋นเจื้อยักขาพรายเผต เกิดตี้เขตดงดาน หากปู่พรานนั้นเล่าได้ป่าเศร้านำมา เขาแสร้งจากล่าวถ้อยหื้อนางนาฏน้อยสู่สา ว่าเมืองนี้นาใบ้ง้าว กูจักกล่าวไขปัน ว่าอ้ายเด็กน้อยมันนั้นไส้ มันก็บ่ใจ้เป๋นน้อง เกิดฮ่วมต๊องกั๋นมา หากเป๋นเจื้อยักขาป่าไม้ มึงเลี้ยงไว้เมินนาน ตุ๊กข์ยิ่งพรานมาซ้ำ มันบ่มากำอันใด จักเป๋นภัยเมื่อซอย ได้ต่ำก้อยไปลุน บ่มีกุณสักหยาด กันมันโกธะปาดยามใด มันเตี้ยงไหว้กั๋นกาบ กิ๋นสวาบเมือง กืนสวาบเมืองกิ๋นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้หก ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมา ลำดับลำดามาเถิงยังผูกถ้วนตี้หกนะ ค้างแถมหน้อย ผูกหกก็จะจบลง สาระเรื่องราวในต๋อนนี้ ก็ปูมาเถิงตั้งแต่นายพรานไปปบไปปะใส่โพธิสัตว์เจ้าลูกเนาะ ลูกน้อย อันเป๋นลูกเกิดจากยักษ์จากเยน นำมาเลี้ยงดูปู่เสื่อ สั่งลูกสั่งเต้าตึงเจ็ดคนหื้อดูแล ปรากฏว่าคนใดก็บ่เอา เหลือน้องหล้า สูสา ฮับอาสาเลี้ยง แล้วก็หลังจากตี้ป้อต๋ายไป ปี้ตึงหกก็ปากั๋นแตกบะแลบะแจ ไปเอาผัวกั๋นอยู่ต๋ามบ้านใผบ้านมันไป เหลือก้าสูสา อยู่กับคีตะกุมาร ปากั๋นไปเซาะขอตานต๋ามกาดต๋ามลี บางวันก็ได้ บางวันก็บ่ได้ บางวันก็โดนเปิ้นไล่ เปิ้นว่าจุ๊ยหมาเข้าใส่ ตราหน้าว่าจ๋าต่างๆ นานา แต่ตึงสองก็บ่ละความพยายามจ้วยกั๋นเซาะหาว่าหากิ๋นเลี้ยงกั๋นไปเนาะ เรื่องราวของสุวรรณพรหมมาจะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นไปในผูกในต๋อนต่อไปเนาะ วันนี้ขอโป่งวางไว้เต้าอี้ก่อนเนาะ เดี๋ยววันต่อไปตุ๊ลุงจะเอาต๋อนนี้ไปสรุปหื้อฟังในต๋อนต่อไป เปื้อจะได้ปะติดปะต่อเนื้อหาสาระเรื่องราวกั๋น วันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ขอสุมาหลุดไปกำตะกี้ อันจะบอกหื้ออันผู้ควบคุมเนาะ ผอ. 104 เนาะ ก็เตสน์ธรรมอยู่ ต๋อนนี้ก็กลับมาสู่ภาวะปกติ ก็ตักตายตางหน้าจอก่อนเนาะ ตะกี้มีญาติโยม ต๋อนนี้ก็มีโยมอรพิน ใจธิกร เจริญปอนโยมปี้หนานอิสม เตปินเนาะ เจริญปอนโยมปี้อัญชลี คำกิตติ กราบน้อมไหว้สาบารมีธรรมต้านเจ้าพระครูวิมลวรวัฒน์ หรือว่าต้านมหาพรหมวิมลวัฒน์ วิมลรัตน์ วัดปวกจ๊าง เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ เจริญปอนโยมยายเพลิน เปื้อนเกษตร เจริญปอนคุณโยมสุพรรณีเนาะ กราบไหว้สาเจ้า เจริญปอนโยมลักษณา เกตดี ก่ำลังติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ ตี้มันหลุดไป บึดตุ๊ลุงจะไปคอมเมนต์ตอบเนาะ ขอบพระคุณทุกท่านตวย ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋มา ตางบ้านตางจองก็ยังมีกั๋นหลายอยู่ ฟังกั๋นอยู่ วันนี้ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาเนาะ ก็ตุ๊ลุงต้องขออนุญาตได้ประชาสัมพันธ์ต๊ายรายก๋าน นั่นก็คืองานบุญกุศลของตางวัดเนาะ ในวันตี้ 6 7 8 พฤศจิกายนปู๊นก่อน ออกพรรษาแล้ว ก็เจิญจวนมวลญาติธรรม อี่ป้ออี่แม่นักศีลนักบุญตังหลาย ร่วมกั๋นเนาะ ในก๋านร่วมบุญกุศลตอดถวายจุลกฐิน ซึ่งปี๋นี้ตางมหาวิทยาลัยไฟเทิล โดยเมตตาธรรมของอาจ๋ารย์แม่ ด็อกเตอร์มรกต สุวรรณชิน ผู้ฮับใบอนุญาต ต้านด็อกเตอร์กิตติพัฒน์ สุวรรณชิน ต้านอธิการบดี ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ต้านรองอธิการบดี และก็ปี้น้องญาติโยมตระกูลสุวรรณชิน ร่วมกับตางคณาจ๋ารย์ ครูบาอาจ๋ารย์ นิสิตนักศึกษา ของมหาวิทยาลัยไฟเทิล ได้ปวารณาจับจองตอดกฐิน จุลกฐิน เนื่องในโอกาส ครบรอบ 25 ปี๋ก๋านก่อตั้งมหาวิทยาลัยฝายเถิน ในโอกาสครบ 7 รอบ 84 ปี๋ อายุวัฒนมงคลของอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน เปื้อเป๋นสิริมังคละมงคลกับครอบครัวสุวรรณชิน กับมหาวิทยาลัย ก็ได้ปวารณาจับจองเป๋นเจ้าภาพ ในก๋านทำบุญตอดกฐิน จุลกฐิน ในโอกาสวันตี้ 6 ตี้ 7 ตี้ 8 แล้วก็จะมีสายบุญสะพานบุญ ก็โดยเฉพาะญาติธรรมอี่ป้ออี่แม่ผู้ฟังทุกท่านได้ร่วมเป๋นสะพานบุญ ร่วมสมทบในก๋านทำบุญตอดกฐิน ตุ๊ลุงได้เจิญจวนญาติโยมศรัทธาเฮาเน่อ ใค่จะร่วมเป๋นเจ้าภาพในสายบุญต่างๆ ก็แจ้งความจำนงได้ หรือจะร่วมสมทบก๋องบุญกฐิน จุลกฐิน ร่วมกับมหาวิทยาลัย ก๋องละ 999 บาท ก๋องละ 999 บาท หรือก๋องละปันอี้เต๊อะ หรือต๋ามกุศลจิตเจตนาศรัทธา สามารถแจ้งความจำนงบริจาคได้ตั้งแต่เวลานี้ ตั้งแต่วันนี้เป๋นต้นไปเน่อ ตุ๊ลุงได้ก็ประกาศมาหลายละ นอกจากนั้นก็อนุโมทนาบุญขอบคุณกับคุณโยมคำล่า ซอลี โยมคำล่า ซอลี เปิ้นเป๋นปี้น้องจาวลาว ได้ปวารณาร่วมเป๋นเจ้าภาพ ในก๋านวางศิลาฤกษ์กุฏิสงฆ์หลุมตี้ 9 หลุมตี้ 9 ก็ขอบคุณอนุโมทนาบุญตวย เป๋นนาบุญร่วมกั๋น ปี๋นี้กุฏิสงฆ์ถ้าจะปันแล้ว มีทั้งจากปี้น้องจากประเทศฮ่องกง จากประเทศลาว หลายๆ ท่านได้ร่วมกั๋นเป๋นเจ้าภาพในก๋านวางศิลาฤกษ์ตวย ซึ่งเฮาจะวางศิลาฤกษ์ในวันตี้ 8 วันตี้ 8 พฤศจิกายน พร้อมกับจัดพิธีก๋านสืบโหราจะต๋าหลวง หื้อกับเจ้าภาพทั้งจากกฐิน ทั้งจากเจ้าภาพหลุมศิลาฤกษ์ ตึงเก้าท่านตวยเน่อ เจิญจวนได้มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น นี่ก็ขอแจ้งและอนุโมทนาประชาสัมพันธ์หื้อทุกท่าน ใผจะฮ่วมกิ๋นฮ่วมตานเน่อ ปี้น้องญาติโยมตี้ติดต๋ามตุ๊ลุงตางหน้าจอเฟซบุ๊กก็ดี ตางบ้านก็ดี ต๋อนนี้ก็จ้วยกั๋นเน่อ ระดมทุนในก๋านแป๋งกุฏิสงฆ์โฮงหลวง ถ้าตางบ้านว่าแป๋งเฮือนหื้อ ต๋อนนี้เตเฮือน เตบ้านบ่แลบ่แจละ ต๋อนนี้ต้องมาอยู่ต๋ามศาลาก่อน ก็รอน้ำจิตเมตตาธรรม โฮงนี่สำคัญ เพราะมันเป๋นตี้อยู่เนาะ ก็ต้องเร่งหื้อมันแล้วมันเสร็จเวยๆ ถ้าเป๋นศาลา เป๋นวิหารนี่ก็อาจจะจ๊าได้อยู่ แต่กุฏิสงฆ์หรือโฮงเนี่ย เหมือนเฮาแป๋งบ้านน่ะ เตบ้านแล้วฝนตกก็น้ำฮั่ว อย่างในห้องรับรองรับแขกตุ๊ลุงเนี่ย ฝนตกก็น้ำฮั่วต้องตวง ถ้าลืมตวงไปตี้อื่น ลืมเอากะละมังมาตวงปิ๊กมาก็เรียบร้อยอะ พรมเปียกหมด เนี่ย เพราะว่าน้ำย้อยหน้าย้อยต๋าต้องเร่ง หื้อมันเสร็จเวยๆ เน่อ ฝากไว้กับทุกท่านตวย ก็ปี้น้องศรัทธาตางบ้านตางจอง อ้าว ใผฟังอยู่เน่อ จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงในช่วงนี้ เปิดเวลาหื้อเข้ามาได้แล้วเน่อ 081 783 6540 081 783 6540 ตางบ้านตางจอง ตางหน้าจอต๋อนนี้อยู่ตี้โยมลักษณา เกตดี สาธุเจ้า ตางบ้านมีก่อ ใผฟังอยู่ตี้ไหนตางใด แจ้งผลก๋านฮับฟังเน่อ ส่งสัญญาณเข้ามากำ สัญญาณตางวิทยุเป๋นจาใดพ่อง ชัดเจน บ่ชัดเจนจาใด แจ้งเข้ามา บางวันก็ อย่างตี้ตุ๊ลุงได้บอกไป บางเตื้อตื่นมาก็ทำภารกิจศาสนกิจ วันนี้ตื่นนอนตี 4 5 นาที ปลุกนาฬิกาตี 4 ครึ่ง แต่มันปลุก แต่มันตื่นก่อน ก็เลยลุกเลย ตี 4 5 นาที ลุกมาก็บริหารร่างกายหื้อหน้อย สัก 5 นาที 10 นาที แกว่งแขนพ่อง ยืดเส้นยืดสายพ่อง เสร็จแล้วก็สรงน้ำ ตี 5:10 นาทีขึ้นทำวัตรเช้า สวดมนต์ นั่งสมาธิแผ่เมตตา ลงมาปอ 6 โมงป๋ายหน้อยละ เกือบบ่ตัน เปื้อมาเปิด ก็จัดรายก๋านหื้อญาติโยมจ๋นเถิงเวลานี้ เสร็จจากนี้ก็ต้องมีงานบล็อกจ๊อกแจ๊กเยียะไป นี่คือศาสนกิจ ภารกิจ หน้าตี้ ตี้จะต้องทำ แต่ว่าก็ไปจ้วยกั๋น เก็บครอบเก็บครัวตี้ศาลาต้าน้ำ เพราะว่าน้ำ ระดับน้ำมันเพิ่มขึ้น ก็เก็บขึ้นไว้ตี้สูง เกิดน้ำขึ้นปี๋ก่อนนั่นน่ะ โป๊ดโธ่ ขี้เปอะ ขี้โคลน หนาจะเป๋น 50-60 เซน ต้องล้าง ทำความสะอาด วันนี้ปี๋นี้ก็เลยป้องกั๋นไว้ก่อนเนาะ โอ้ ตางบ้านตางจองดักปิ้งวินบอยเนาะ มีใผโทรมาสักสาย มีใผฟังสักคนตางบ้าน ถ้าจะเมตต๋าเนาะ จะไปว่าฟังอยู่เจ้า แต่บ่โทรอี้นะ นี่หยังโทร บ่โทร โทรมาเป๋นก๋ำลังใจ๋สัก 2 วินาที 3 วินาที 3 นาที 2 นาทีก็ได้เนาะ มันก็จะมีคนเก่าๆ หมู่ใหม่ๆ ตังตี้ไหนฟังพ่อง ตังสันทรายเอย ตังดอยสะเก็ดเอย หรือว่าตังละปูน สัญญาณไปเถิงไหนพ่อง ก็แจ้งเข้ามาเนาะ เงียบปิ้งบินบอย ไม่มีใครเลย FC ตางบ้านไปกั๋นหมดแล้ว ละตุ๊ลุงหมดแล้ว เหลือแต่ตางหน้าจอยังอยู่ หน้าจอส่วนมากเปิ้นก็คงมาแวบๆ เนาะ คอมเมนต์แล้วก็ไป น่าจะฟังจ๋นจบนี่มีบ่กี่คนพุ้นน่ะ ต๋อนนี้ใผยังอยู่หน้าจอ คอมเมนต์เข้ามาด้วยเหรอ มาจอดตี้โยมลักษณะเกตดี ใผยังอยู่อยู่ รายงานตั๋วซ้ำสองที หน้าจอเฟซบุ๊กมีก่อ เวลาเหลือแหมประมาณ 2 นาที เฟซบุ๊กไลฟ์ มีใผอยู่ คอมเมนต์เข้ามาหน่อย ส่วนมากถ้ามาคอมเมนต์แล้วก็ไป คอมเมนต์แล้วก็ไปเนาะ ใผมา อันแบบอยู่ฟังจ๋นจบนี่ มีบ่กี่รายก่าหา ต่อจากโยมลักษณะเกตดี ต๋อนนี้มีใผบ้าง หน้าจอ ญาติโยมต้านตังหลาย ช่วงพรรษาเนาะ อย่างตี้ตุ๊ลุงได้บอกไป ก็ทุกอำเภอ ทุกหมู่บ้าน ทุกตำบล เปิ้นก็จะมีกิจกรรมส่งเสริมพระพุทธศาสนา กิจกรรมนำปาญาติโยมเข้าวัดเข้าวาเนาะ จะเป๋นจื้อโครงก๋านจาใดก็จ้างเต๊อะ ก็เจิญจวนได้ไปร่วมในกิจกรรมของคณะสงฆ์ตำบลต่างๆ โดยเฉพาะเปิ้นก็มีช่วงก๋างพรรษานี่ฟังเตสน์ โยมมาเต๊อะเนาะ ฟังเตสน์ฟังธรรม ธรรมะสัญจรพ่อง โครงก๋านนั่นโครงก๋านนี้พ่อง ก็เจริญปอนได้ไปร่วมกั๋น อ้าว เจริญปอนสิงห์เหนือ คือมีก้าหมู่เฮาเตี้ย อ่ะ ว่าจะดอย ก็ไม่รู้นะแม่ เงียบไปเลย ก็ไม่มีเวลา เพราะถ้าจะงอนก็ อันนั้นเพราะจะขี้งอนนะ แล้วก็หายไปว่าง ก็เลยหายแซบ บ่ได้โทรถามหา บ่ได้ถามสาธุ ก็บึดก่อน ถ้าบ่ลืมนะ เดี๋ยวลองโทรเช็คผ่อ สิงห์เหนือหา สิงห์เหนือยังอยู่เนาะ เสือใต้หาย ชายกลางก็ลดหย่อนเนาะ ยังยืนหยัดอยู่คน ไปก็จะหลายละ ละตุ๊ลุงไปหมดละ ฝนตกก่อแม่ เออ หมก น้ำตางเหนือมีนักบ่นักบ่ฮู้ วันพระวันศีลก่อนนะ โป้โถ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  พอมันถล่มห่าเบละเบล่น แต่ว่าฉันข้าวเสร็จปากั๋นไประดมเก็บครัว ต้าน้ำปิง ศาลาต้าน้ำ ผาข้าวตอน เออ ถ้ามันมาเต๋มๆ แต๊ๆ ก็ตี้มันเหลือก็ป่อยไปต๋ามบุญต๋ามกรรมมันเนาะ นี่ใหญ่มันน่ะ สาธุนะแม่เน้อ อนุโมทนาบุญฮักษา สาธุ เสือใต้ได้ยินก็ฟังอยู่ก็ตอบมาเน่อ จะไปงอน เสือใต้คือแม่ปราณี พยัคฆไคหพล นี่ประจ๋ำสิงห์เหนือ เสือใต้ ชายกลาง ชายกลางก็หื้อศรีภรรยาขึ้นมาแตน อัครมเหสี ส่วนเสือใต้ สิงห์ใต้นี่หายแต่นะ ดักปิ้งงาน แต่ว่าเสือนี่ก็มา ปกติแล้วจะบ่ละ หลายๆ ท่านเนาะ ก็ยังว่าญาติโยมตังหลาย มันเป๋นสัจธรรม บางเตื้อก็อยู่ตวยกั๋นเมินก็อาจจะอิ่มจะก้ายไปพ่อง บางครั้งก็ตุ๊ลุงอู้หยังพลาดพลั้งเผลอไป ถ้ามันปะแล็ดไปหน้อย เตื้อมันบ่ถูกใจ๋แล้วมันก็ไปแล้วนะ คะ ยังฮู้อะ จะจัดเมินจัดดีมากั๋นจัดดี พอมันอาจจะสะแหมงผิดพลาดหน้อย มันก็มีลอ นานาจิตตัง เปิ้นว่า ฟังอยู่ก็โทรเข้ามา เอาละ เวลาหมด หมดเวลาเนาะ ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณรญาติโยมศรัทธากู้คู่กู้คนกู้ต๋นกู้องค์เน่อ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ